이번에 선택하신 베개를 거드려요? 맞습니다. 노이즈 4병과 더불어서 베개입니다. 54,000원에 해당하는 이 비즈 베개를 물세탁 가능하고 건조도 빠르고 또 주무실 때 편안하게 어깨와 목을 해드릴 수 있기 때문에 숙면 프로젝트 아마 제대로 동참하실 수 있을 겁니다. 네, 저희 지난 방송 때도 이 시간 늦은 방송 이 시간에 굉장히 사랑을 많이 받아주셔서 정말 필요함을 많이 느끼시는 것 같아요. 느끼신다면 무료체험 한 병이 있으니까